감사합니다.
친구분 엉덩이 앞으로 좀 빼서 앉아주세요. 하하하하
잠시 후 신랑 박지영군과 신부 황광희 양은 예식이 진행될 예정이니 양가 친척 및 내빈 여러분께서는 식장 안으로 입장해 주시기 바랍니다. 네, 안녕하십니까. 저는 오늘 두 사람의 성스러운 예식을 사회 맡은 김선동 이사드립니다. 반갑습니다. 예, 먼저 바쁜 와중에도 두 사람의 결혼을 축하하기 위해 이 자리에 참석해주신 하객 여러분께 두 사람을 대신하여 진심으로 감사의 인사 드립니다. 오늘의 예식은 신랑 신부 그리고 양가 부모님과 친지 친구들이 예식이 진행되는 주례가 없는 예식으로 진행될 예정입니다. 두 사람이 앞날을 진심으로 축복해주는 마음을 가지고 이 예식을 끝까지 축하해 주시기 바랍니다. 그럼 지금부터 예식을 시작하도록 하겠습니다. 다음 순서는 성스러운 예식의 시작을 알리는 화축점화 순서가 있겠습니다. 양가 어머님께서는 고운 한복을 입고 계시고 두 손을 맞잡고 무대 뒤편에 계시는데요. 입장하실 때 큰 박수 부탁드립니다. 양가 어머니 입장! 어머님께서는 하객 여러분께 감사의 인사드리겠습니다. 다시 한번 큰 박수를 부탁드립니다. 자, 이제 예식의 주인공들을 만나보도록 하겠습니다. 평생을 함께하겠다는 다짐 하나로 이 자리에 서 있는 신랑이 씩씩한 모습으로 입장할 수 있도록 큰 박수 부탁드립니다. 신랑 입장! 시도 입장에 있습니다. 시도 입장.
이어서 신랑 신부의 맞절이 있겠습니다. 신랑 신부께서는 서로 마주봐 주시기 바랍니다. 신랑 신부는 양가 부모님과 일가 친척 그리고 내빈 여러분들 모두 모신 가운데서 존중하고 사랑하는 마음을 담아 예를 갖춰 인사하겠습니다. 신랑 신부 인사. 신랑 신부는 다시 하객을 향해 서주시기 바랍니다. 하객 여러분께 인사. 이어서 신랑 신부가 오늘의 혼인을 약속하는 두 사람 다짐과 함께 사랑의 마음을 전하는 사랑의 서약 시간을 갖도록 하겠습니다. 큰 박수 부탁드립니다. 사랑의 서약. 우리 사랑이 결실을 맺는 오늘 나 신랑 박진영과 신부 황가인은 하객들 앞에서 서로에게 약속합니다. 나 박진영은 이 시간 가장 소중하고 아름다운 가위를 아내로 맞이하여 항상 아내의 말에 귀 기울이며 좋은 아빠, 좋은 남편이 되겠습니다. 아내에게 가장 소중한 사람이 되도록 항상 노력하고 기쁜 일에는 함께 웃을 수 있고 슬픈 일엔 기댈 수 있는 듬직하고 따뜻한 남편이 되겠습니다. 서로의 의견이 안 맞아 싸울 일도 있겠지만 항상 아내의 입장에서 다시 생각하고 따지고 화내기보다는 다독여주고 보듬어주는 이해심 많은 남편이 되겠습니다. 아내가 내게 기꺼이 의지하고 기댈 수 있게 예의와 품위를 지키며 늘 같은 마음으로 영원히 당신만을 사랑하겠습니다. 나 황가인은 그와 함께 행복하고 따뜻한 가정을 만들겠습니다. 각자 다른 삶을 살아온 두 사람이 만나게 되어 조금 다른 생각으로 부딪힐 수도 있겠지만 그의 말에 귀 기울이고 말 한마디 한마디를 소중하게 여겨 마음속에서부터 늘 이해하고 존중하겠습니다. 그에게 항상 예쁜 사람이 되도록 노력하고 사랑한다는 말은 아끼지 않겠습니다. 그를 바라보는 눈빛이 변하지 않는 함께하는 하루하루를 감사함을 잃지 않는 아내가 되겠습니다. 이 다짐을 가슴에 새기며 그를 사랑하겠습니다. 우리 부부는 위의 약속들을 아름답게 지키며 살아갈 것을 여러분 앞에서 서약합니다. 성혼 선언문. 인생에서 가장 소중한 부부의 인연을 맺게 되는 경사스러운 날에 먼 길 마다하지 않고 찾아주신 양가 친지와 하객 여러분께 진심으로 감사의 인사를 드립니다. 오늘의 인연을 맺기까지 두 사람은 양가 부모의 사랑과 보살핌 속에 건강하고 누구보다 바르게 성장한 것을 부모로서 한없이 기쁘게 생각합니다. 조금 전 여러분 앞에서 맹세한 혼인 서약을 통해 신랑 박진영 군과 신부 황가희 양은 영원한 사랑으로 서로 섬길 것을 맹세하였습니다. 이제 박진영 군과 황가희 양은 하늘이 주신 인연으로 한 쌍의 부부가 됨을 여러분 앞에 엄숙히 선언합니다. 2019년 6월 8일 신랑 아버지 박영규. 네, 이어서 아버님의 축사가 되겠습니다.
안녕하십니까. 먼저 함께 해주신 양가 친지분들과 사랑과 신랑과 신부를 축하해주기 위해 어려운 걸음 해주신 하객 여러분께 감사드립니다. 또한 오늘의 이 아름다운 결혼식을 준비하는데 누구보다 물심양면으로 애쓰신 사돈어른께 정말 감사의 말씀을 드리고 싶습니다. 이 자리에 계신 모두의 마음처럼 저 또한 두 사람이 앞으로 함께 할 날들이 오늘처럼 항상 행복하기를 간절히 바라며 지금 너무 긴장해서 정신이 없을 신랑과 신부에게 짧은 덕담과 조언 한마디를 축사를 대신할까 합니다. 사랑하는 며느리 그리고 아들아, 너희는 이제 처음 만났던 그 마음처럼 끝까지 그렇게 살아주길 바란다. 매일매일이 기쁘고 행복하다면 더할 나위 없겠지만 살다 보면은 싸울 일도 미워할 일도 힘든 일도 많이 있을 것이다. 그럴 때일수록 지금처럼 이해하고 감싸주며 격려해주는 현명한 부부가 되어주길 바란다. 시작이 좋으면 끝이 좋다고 합니다. 오늘 두 사람이 아름다운 결혼식으로 시작을 멋지게 하였으니 신랑과 신부는 백년 해로하며 행복하게 잘 살 것이라고 확신합니다. 화창한 주말 소중한 시간 내주시고 먼 길 오셔서 결혼식을 함께 해주신 하객 여러분과 가족 친지 여러분께 다시 한번 감사의 말씀과 고마움을 이 말씀으로 대신 드립니다. 오늘 결혼식 참석 고마움을 잊지 않고 살겠습니다. 감사합니다. 그리고 고맙습니다. 부부와 신랑 신부에게 귀한 인생을 살아가기 바라는 마음을 담아 좋은 말씀을 해주셨습니다. 인생의 좋은 미끄럼이 되는 말씀을 주신 신랑 어머니께 감사드립니다. 신랑 신부는 자기를 전도하여 하객 여러분을 향해 주시기 바랍니다. 자, 다음은 분위기를 좀 바꿔서 두 사람의 혼을 축하해주는 분위기로 축하가 있겠습니다. 먼저 15회사 동료인 이대기 양이 해주시겠습니다. 큰 박수 좀 받아주시기 바랍니다.
주셔서 함께 가면 돼. 내리는 비를 막아줄 수는 없지만 비가 오면 항상 함께 맞아줄게. 힘든 일이 있어도 기쁜 일이 있어도 함께 할게. 물론 모든 걸 다 줄 수는 없지만 작은 행복의 미소 짓게 해줄게. 무슨 일이 있어도 너의 편이 돼줄게. 이어서 신랑 친구인 정대호 군의 축가가 되겠습니다. 큰 박수로 맞아주시기 바랍니다. 아무래도 난 네가 좋아. 아무런 말도 없이 웃다 나를 안아줘 베이비. 오늘을 기다렸죠 그대. 달콤한 나를 봐요 그대. Yeah. 지켜줄게요 베이비. 매일매일 꿈을 꾸죠 그대 손을 잡고 날아가. 영원히 언제까지나 보고 싶은 나의 사랑 운명이죠. 피할 수도 없죠. Every day I'm so lucky. 숨겨왔던 내 마음을 고백할래. 너를 사랑해. 떨리던 내 입술도 그대. 설레던 네 마음도 그대. 내 사랑이죠 베이비. 이런 게 사랑인 걸 알죠. 그대가 있어 행복하죠. Yeah. 사랑이에요 babe. 매일매일 꿈을 꾸죠 그대 손을 잡고 날아가. 영원히 언제까지나 보고 싶은 나의 사랑 운명이죠. 피할 수도 없죠. Every day I'm so lucky. 숨겨왔던 내 마음을 고백할래. 너를 사랑해. 그대 약속할게요.
네, 박수 부탁드립니다. 네, 수고하셨습니다. 수고하셨습니다. 네, 좋은 축하 감사합니다. 자, 이제는 신랑신부와 국민들의 인사드리는 시간을 가겠습니다. 시장시장은 시민 분노 양태로 자리를 보내주시기 바랍니다. 아름답고 선한 시민을 보게 해주신 분께 감사의 인사를 드리되 하객 여러분께서는 큰 박수를 부탁드립니다. 시장시도 국민께 감사합니다. 네, 큰 박수를 부탁드립니다. 고객님은 따뜻한 도움으로 받아주시기 바랍니다. 자, 이제 시작하고 계속 잔류를 보내주시기 바랍니다.
자, 한 번 더. 하나, 둘, 셋. 자, 두 번 더 갈게요. 카메라 좀 밝자. 하나, 둘, 셋. 자, 마지막. 하나, 둘, 셋. 자, 우리 신경 신분이 앞으로 한 분 나오시고요. 한 번 더, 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 한 번 더,
사랑하는 우리 며느리 다이아 그리고 우리 아들 진영아, 오늘 결혼식 너무나도 예쁘고 사랑스러웠다. 앞으로 너희들 100년 하면서 열심히 잘 살았었으면 고맙겠다. 사랑한다. 사랑하는 진영이 아들하고 우리 며느리 가이아, 우리 오늘부터 행복하게 잘 살자. 가이아, 진영이 사랑해. 가이아, 진영아 잘 살고 결혼 너무 축하해. 너무너무 예뻤어. 오늘 최고 최고. 행복하게 잘 살아. 예쁜 아기 낳고 사랑해. 누나 결혼 축하하고, 학교 다닐 때나 뭐 학창 시절에 서로 기숙사 다녀서 많이 얼굴 보고 지내진 않았지만 그래도 좋은 형 만나서 결혼해서 축하하고, 앞으로 뭐 그냥 몸 건강히 지냈으면 좋겠어. 가이야, 행복하게 잘 살고 건강하고 아기 이쁘게 낳아. 축하한다. 축하한다. 종현아, 결혼 축하한다. 여행 잘 갔다 와라. 잘 갔다 와. 진영아, 고모도 결혼 축하해. 여행 잘 갔다 와. 진영아, 오늘 너무 멋있었어. 결혼 축하해. 아들, 딸 잘 낳고 진영이처럼 멋지게 잘 살아줘. 그리고 오늘 너무 행복한 날이야. 오늘 진영이 덕에 이모도 한복 입고 예쁘다 소리 많이 들었네. 여행 잘 다녀와. 또 보자. 화이팅! 진영아, 결혼 축하하고 행복하게 재밌게 잘 살아라. 사랑해. 가이아, 결혼 축하하고 첫째, 둘째, 셋째까지 많이 낳고 행복하게 지냈으면 좋겠어. 파이팅! 가이아, 결혼 축하한다. 너 아까 웃어가면서 이렇게 하는데 너무 예뻤어. 결혼 축하하고 행복하게 잘 살고 애기 예쁘게 잘 낳고 결혼 생활 열심히 잘하도록 예쁘게 살아주셨으면 좋겠어요. 축하한다. 사랑해. 다이 언니 결혼 축하드려요. 행복하세요. 가이아 결혼 축하해. 가이아 결혼 축하해. 행복해. 오늘 되게 잘 웃더라. 이따 봐. 이따가 필요한에서 봐. 안녕. 가이, 진영아, 사랑해. Thank you.
저희 행복하게 잘 살게요. 사랑합니다. 사랑합니다.